না তো ইখান তো আর আপনে জানইন। ভাইসাব আমারে কইছলা যে ফুলতলি সাবর একটা কেরামত। ই কেরামত ইগু তো আমার সামনে ঘটছে। আমার এক দুঃসম্পর্কীয় তালইর গো ভাই, শাহাবুদ্দিন নাম আছিল। মারা গেছিল, লাশ বাইয়া উঠছিল না। শেষ পর্যন্ত 6 দিন না 7 দিনর কাল গিয়া সাব কিবলার গেছে, তখন সাব কিবলা সুবহানীঘাট বাসাত। তখন সাবর গেছে যাওয়ার বাদে সাবে উঠিয়া কইলা, "রে বা, হইও আইলা তে 3 দিনর ভিতরে আইলা না কেনে, 3 দিন পর্যন্ত বাচ্চাগু জিতা আছে।" সুবহানাল্লাহ। জিতা আছে। হুনা কথা কইয়ার ভাই, কিন্তু তাবিজগু নিজর চউখে দেখছি। যে সময় গাঙ্গর মাঝে আনিয়া তাবিজ ছাড়ইন, তখন আমরা তাবিজ জানতাম, কিন্তু হেষে হুনছি যে তাবিজ নায়, শুধু লেখা আছিল, "লাশটা ফিরত দিয়া দিও ফকির আব্দুল লতিফ ফুলতলি।" অউ কাগজখান আনিয়া হাজারো মানষর সামনে ছাড়া অইছে। যেমনে ছাড়া অইছে, মাত্র কয়েক মিনিটর মাথাত লাশটা ভাসিয়া উঠছে। অথচ 6-7 দিন আগে মানুষ মরলে ফুলিয়া উলিয়া অনেক বড় অইবার কথা নায়। তাজা রক্ত খুন বার অইছে, তাজা খুন নাকে মুখে বার অইছে। নিজর চউখে দেখছি বাবা। ইলা সাব কিবলার অনেক কেরামতি জমিনো আছে। আমি প্রায় জাগাত যাই, অউ ছাতক সাইডে গেলে এক মেয়ের কথা আমি গফ করি, প্রায় মাহফিলো। যে মেয়েটা বুবা আছিল, আল্লার অলির মাজারর সামান্য মাটি, তাও তাই একদিন খাবে দেখিয়া কাগজো লেখিয়া দিছিল যে আমারে ফুলতলি সাবর মাজারর মাটি আনিয়া গলাত মালিশ করিয়া দিলে আল্লায় আমার বুবাগিরি ছুটাইয়া দিলে। যেমনে আনিয়া খালি মালিশ করিয়া দিছইন, সাথে সাথে আল্লায় জবান খুলিয়া দিলাইছে। অউ কুন ডিস্ট্রিক্টর এক বেটা, নেত্রকোনার না কানোর এক বেটা, অন্ধ অইয়া আইছিল ফুলতলি সাবর জিয়ারতো আইয়া, জিয়ারতো কান্নাকাটি করছে, আল্লায় অন্ধ চউখ বালা করিয়া দিলাইছে। তা আল্লার অলি অকলর ব্যাপার, মাতইন না সাব। ইটা ব্যক্তিগত কুনু ক্ষমতা নায়, আল্লার প্রিয় বন্দা অকলর উছিলায় আল্লায় মায়া করে। কাবা শরীফর কান্দাত বউত মানুষ গিয়া কঠিন বেমারি লইয়া ফিরিয়া আইয়া দেখা গেছে বউত মানষর বেমারর কুনু নাম গন্ধও নাই। সুবহানাল্লাহ। তা আল্লার দয়া নায় নি সাব? আল্লায় আমরারে কবুল করতা কউক্কা, আমিন। সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম।